সিলেটো দুইবারর বইন্যায় রাস্তাঘাটর অবস্থা খুব খারাপ অইগেছে। অখনো নানান জাগার রাস্তা বইন্যার ফানিয়ে বুড়াইল রইছে। যেতা জাগা অকল থাকি ফানি লামছে, ইতা জাগা অকলর খারাপ অবস্থা অখন চউখো পড়ের। কুনু কুনু খানো বইন্যার ফানির হুতে ফাক্কা রাস্তাও ভাসাইয়া লইয়া গেছে। আর কুনু কুনু খানো অইছে ফুসকুনির লাখান বড় বড় গাত, যে কারণে জান আতো লইয়া ইতা রাস্তা বায়দি গাড়ি ঘোড়া চলের। Roads and highway, LGED R city কর্পোরেশনর হিসাব মতে, ইফিরা বইন্যায় সিলেটো 1600 কিলোমিটারর লাখান রাস্তার ক্ষতি অইছে। ইতা রাস্তাঘাট ঠিক করতে 2000 কোটি টেকা দরকার করি কইরা তারা। সিলেটো মে মাসর পয়লাবার বইন্যার ঠেলা সামলানির আগেউ জুন মাসো হিরবার খুব বড় বইন্যা অইছে। পুরা জেলাত অওয়া ই বইন্যায় বুড়ি গেছে মহাসড়ক, আঞ্চলিক সড়ক আর গাঁওর রাস্তা। হাজার হাজার কিলোমিটার রাস্তা ফানিয়ে বুড়ি যাওয়ায় জেলার লগে হকল উপজেলার যোগাযোগ বন্ধ অইগেছিল। অখন বেশিরভাগ এলাকা থাকি ফানি লামি গেলেও বালামতে রাস্তাঘাটেদি আওয়া যাওয়ার যুগা অইছে না। বড় বইন্যার হুতে টাউন থাকি গাঁও গেরাম অকল এলাকার সড়কর খুব বেশি ক্ষতি অইছে। বর্ডার এলাকাত উজানর ফানি আর বইন্যার হুতে ফাক্কা রাস্তাও জাগাত রইছে না। সব থাকি বেশি ক্ষতি অইছে ফানিত বুড়ি যাওয়া অবস্থায় যেতা রাস্তা বায়দি গাড়ি ঘোড়া চলছে অগুন্তর। বইন্যার ফানি লামার বাদে ইতা রাস্তা দেখা যার ফুসকুনির লাখান বড় বড় গাত। ফানি লামলেও ইতা রাস্তা বায়দি অখন গাড়ি ঘোড়া চালানি খুব মুশকিল। আর কুনু পথ না থাকায় মাইনষে জান আতো লইয়া অতা রাস্তা বায়দি চলাফিরা কররা। চলতি বইন্যায় সিলেট সিটি কর্পোরেশন এলাকার 186.53 কিলোমিটার রাস্তার ক্ষতি অইছে। সিটির ইঞ্জিনিয়ারিং সেকশনর হিসাব মতে রাস্তা ছাড়াও টাউনর 96.72 কিলোমিটার ড্রেন, 1 কিলোমিটারর লাখান রিটেইনিং ওয়াল, 60 কিলোমিটার ফুটপাত আর 82 কিলোমিটার ফানির লাইনর ক্ষতি অইছে। আরসিসি রাস্তা ছাড়াও বাক্কা কতখান অ্যাসফল্ট আরসিসি রাস্তারও ক্ষতি অইছে করি কইছইন সিটির চিফ ইঞ্জিনিয়ার নূর আজিজুর রহমানে। তাইন কইরা, রাস্তাঘাটর ই ক্ষতি পুষানির লাগি 328 কোটি টেকা দরকার। ই টেকা বরাদ্দ চাইয়া এর মাঝে মিনিস্ট্রিত দরখাস্ত দেওয়া অইছে। Road and highway অফিসে কইছে, ইফিরা বইন্যায় তারা ডিপার্টমেন্টর আন্ডারে 17টা সড়কর 166 কিলোমিটার রাস্তার ক্ষতি অইছে। বইন্যার সময় ইতা রাস্তা বুড়ি গেছিল। অখনো কয়েকটা সড়ক ফানির নিচে বুড়াইল। সব থাকি বেশি ক্ষতি অইছে সারি টু গোয়াইনঘাট আর দরবস্ত টু কানাইঘাট সড়ক। Roads and highway সিলেটর এক্সিকিউটিভ ইঞ্জিনিয়ার মুস্তাফিজুর রহমানে কইছইন, বিয়ানীবাজার উপজেলার কয়েকটা জাগাত অখনো সড়কেদি ফানি আছে। হকলতা মিলাইয়া roads and highway ডিপার্টমেন্টর আন্ডারে থাকা সড়কর 550 কোটি টেকার ক্ষতি অইছে। আপাতত টুকটাক রিপেয়ারিং করিয়া ইতা সড়ক বায়দি গাড়ি চলার যুগা করা অইছে। বরাদ্দ না পাওয়া গেলে বালা করি রিপেয়ারিংর কাম আরম্ভ করা সম্ভব নায়। ইবাদে বইন্যায় সব থাকি বেশি ক্ষতি অইছে এলজিইডির আন্ডারো থাকা গাঁওর রাস্তা অকলর। খবর লইয়া জানা গেছে, বইন্যায় এলজিইডির 1200 কিলোমিটারর লাখান রাস্তার ক্ষতি অইছে। টেকায় ই ক্ষতির পরিমাণ অইলো 1000 কোটি টেকার উপরে। এলজিইডি সিলেটর এক্সিকিউটিভ ইঞ্জিনিয়ার এনামুল কবিরে কইছইন, গাঁওর রাস্তা অকল এলজিইডির আন্ডারে আওয়ায় বন্যায় ই ডিপার্টমেন্টর সব থাকি বেশি ক্ষতি অইছে। এর বাদেও বইন্যার সময় নানান জাগাত বালুর বস্তা ফালাইয়া হুত আটকানির চেষ্টা করায় ক্ষতি কিছুটা কমানি গেছে। ভাঙারিঙা রাস্তা অকলো অখন ইট আর বালু ফালাইয়া গাড়ি ঘোড়া চলার যুগা করা অইছে করি কইছইন তাইন।